أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އިސްމުފުޅުން ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. އެކަލާނގެއީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވި ރަސްކަލާނގެ. خلق الإنسان من علق. ގަނޑު ލޭކޮޅަކުން އެކަލާނގެ އިންސާނާ ހެއްދެވި. اقرأ وربك الأكرم. ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށި. އަދި ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއީ އެންމެ ދީލަތިވަންތަ ރަސްކަލާނގެ. الذي علم بالقلم. އެކަލާނގެއީ ޤަލަމުން ލިޔަން އުގަންނާ ދެއްވި ރަސްކަލާނގެ. علم الإنسان ما لم يعلم. އިންސާނާއަށް އޭނާ ނުދަންނަ ކަންތައް އެކަލާނގެ އުގަންނާ ދެއްވި. كلا إن الإنسان ليطغى. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން އިންސާނާ އަނިޔާވެރިކަމުގަ ހައްދު ފަހަނައަޅާ ދާކަން ކަށަވަރެއް. أن رآه استغنى. އޭނާ އަމިއްލަޔަށް ފުދިގެންފި ކަމަށް އޭނާއަށް ފެނުމުންނޭ. إن إلى ربك الرجعى. ހަމަ ކަށަވަރުން އެނބުރި ދިޔުން ވަނީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށޭ. أرأيت الذي ينهى. ހަމަ ކަށަވަރުން އެނބުރި ދިޔުން ވަނީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށޭ. عبدا إذا صلى. އަޅަކު ނަމާދުކޮށްފި ހިނދު އެކަން ނަހީކޮށް މަނާކުރާ މީހާ ތިބާ ދުށީމު ހެއްޔޭ؟ أرأيت إن كان على الهدى. އަޅަކު ނަމާދުކޮށްފި ހިނދު އެކަން ނަހީކޮށް މަނާކުރާ މީހާ ތިބާ ދުށީމު ހެއްޔޭ؟ أو أمر بالتقوى. ތިބާ ޚަބަރު ދީބަލާށޭ. އޭނާ ތެދުމަގުގާ ވީ ނަމަވެސް، ނުވަތަ ތަޤްވާވެރިވުމަށް އަމުރު ކުރި ނަމަވެސް ހެއްޔޭ؟ أرأيت إن كذب وتولى. ތިބާ ޚަބަރު ދީބަލާށޭ. އޭނާ ދޮގުކޮށް ފުރަގަސް ދިން ނަމަވެސް ހެއްޔޭ؟ ألم يعلم بأن الله يرى. ހަމަ ކަށަވަރުން ﷲ ދެކެވޮޑިގެން ވާކަން އޭނާ ނުދަންނަނީ ހެއްޔޭ؟ كلا لئن لم ينته لنسفعا بالناصية. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން އޭނާ އެކަންތައް ހުއްޓާ ނުލިނަމަ، ތިމަން ރަސްކަލާނގެ އޭނާގެ ނިއްގަނޑުގާ ހިއްޕަވާ ނަރަކަޔަށް ގެންދަވާ ހުށީމެ. ناصية كاذبة خاطئة. އެއީ ދޮގުވެރި، ކުށްވެރި ނިއްގަނޑެކޭ. فليدع ناديه. ފަހެ އޭނާޔާއެކު ޖަލްސާކުރާ އެކުވެރިންނަށް އޭނާ ގޮވާ ބަލާށޭ. سندع الزبانية. ނިކަން ހުރެ ތިމަން ރަސްކަލާނގެ ޒަބާނިއްޔަ މަލާއިކަތުންނަށް ގޮވާލައްވާ ހުށީމެ. كلا لا تطعه واسجد واقترب. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ކަލޭގެފާނު އޭނާޔަށް ކިޔަމަންވެ ވަޑައި ނުގަންނަވާށޭ. އަދި ސަޖިދަ ކުރައްވާ ނަމާދު ކުރައްވާށޭ. އަދި ﷲގެ ޙަޟްރަތަށް ކަލޭގެފާނު ކުއްތަންވެ ވަޑައިގަންނަވާށޭ.